세상에는 법칙들이 많아요. 여러분들 우리가 흔히 뉴턴이, 자 우리 학생들 주목하세요. 자 뉴턴이 사과가 떨어지는 걸 보고 어떤 법칙을 발견했죠? 만유인력의 법칙을 했잖아요. 뭔가 이게 중력이 있다는 거를, 어떤 개그 프로 보니까 사과 떨어진 게 뭐가 중요하냐, 그런 얘기를 하시는데, 하여튼 법칙이 많아요. 여러 가지, 피타고라스의 법칙도 있고, 여러 가지, 여러분들 우리 공부한 학생들이 더 법칙을 많이 알죠. 세상의 삶의 법칙들도 있고, 여러 가지 우리가 살아가는데 법칙들이 있어요. 그런데 오늘은 어떤 법칙이라고요? 제목이 시작. 심음의 법칙. 다시 한번 심음의 법칙. 한 번 더 심음의 법칙. 우리 한빛교회가 유난히 자막이 커요. 그 이유는 안 보일까봐 우리 목사님이 크게 해가지고 안 읽으면 안 되게끔, 핑계 못 대게. 일반 방송들은 작아서 안 보인다고 하지만 우리는 엄청 크고, 제가 오늘 이 테레비 이거보다 우리 예슬이 테레비는 똑같은 크기인데 좀 가벼운데, 이거는 옛날 테레비를 엄청 무거워요. 그 생각이 나더라고. 이거 들고 왔을 때 낑낑대고 목동에서 받아가지고, 또 그 아파트들은 들어가는 입구차기가 왜 이렇게 힘들어요. 가서 얼마나 고생했는지 몰라요. 평범한 집들이 아니야. 가서도 문도 뭘 해야 열리고 맘대로 못 들어가니까. 그 생각이 나더라고. 오늘 예슬이 이사 이거를 날르면서. 여러분들 우리가 이 법칙들이 있는데, 오늘은 심음의 법칙은 무엇을 심느냐에 따라서 심는 대로 거둔다 이거예요. 그러면 심지 않고 거두려는 것은 불의한 것이다 라는 거죠. 불로소득이란 말이에요. 불로소득. 예를 들어 일확천금을 꿈꾸는 거예요. 일확천금을 꿈꾸는 거예요. 요즘에 주식이 유행해요. 주식을 하지 말라도, 저는 주식 해보려고 해도 도대체 어떻게 하는 건지도 모르겠지만, 주식도 그냥 재미삼아 조금씩 했는데, 이거를 일확천금을 했다가는 그냥 돈 놓고 돈 먹기 아니겠어요? 복권 사는 거, 복권. 내가 노름을 해가지고, 요즘엔 일반 노름 아니에요. 여러분들이, 우리 어르신들은 이제 화투치기나 이런 거, 그런 게 아니에요. 요즘에 바다 이야기 이런 거죠. 아니면 노름을 해요. 여러분들 노름에서 돈 버는 사람 하나도 없어요. 그렇죠? 그렇게 해서 일확천금을 꿈꿔요. 심지 않고 거두려고 하는 거예요. 마태복음 25장의 달란트 비유에 보면, 한 달란트 받은 자에 대해서 2달란트, 5달란트 받은 자는 열심히 그 2달란트, 5달란트를 가지고 가서 장사해서 바로 가서 그것을 장사에 남겼는데, 1달란트 받은 자 땅에 묻어두니까 주인이 책망하기를, 심지 않는 데서 거두려 하느냐. 내가 차라리 네가 그럴 거면 내가 은행에다 맡기지 너한테 왜 주겠느냐. 심지 않는 거예요. 노력하지 않는 거예요. 읽어보겠습니다. 1달란트 받았던 자도 와서 가로되, 주여 당신은 굳은 사람이라 심지 않는 데서 거두고 해치지 않는 데서 모으는 줄을 내가 알았으므로. 잘못 알고 있는 거예요. 이 1달란트 받은 자가 심음의 법칙을 알았다면은, 엉뚱하게 거기다 내가 이렇게 심지 않는 데서 거두는 걸, 주인의 마음을 잘못 알은 거죠. 주인의 마음은 바로 가서 그것을 장사하여 남기라, 심으라는 거죠. 여러분들 이렇게 복권을 사고 노름을 하고 또 사기를 당하는 사람들의 특징이 뭡니까? 바로 돈을 넣고 몇 배 또는 몇십 배, 몇백 배를 받으려고 하셨어. 여러분 우리 주변에 이름 거론 안 해도 누구 아시죠? 예? 그 사람한테 정말로 얼마나 많은 사람들이 어려움을 당했어요. 근데 그게 뭘까요? 불로소득이란 말이에요. 불로소득. 불의한 것. 불의. 심지 않고 거두려는 거예요. 노력하지 않고 거두려는 거예요. 우리는 정말로요, 우리 교회에서도 가만히 앉아서 성도들 오길, 이것도 불의예요. 우리가 기도해야죠.
당연히 기도하는 거예요. 기도만 해서 되느냐? 이제 우리가 자꾸 노력을 해야 돼요. 자꾸 도전을 해야 돼요. 성경은 분명히 말씀하십니다. 7절, 갈라디아 6장 7절에 보면 이렇게 말씀하고 있습니다. 읽어보겠습니다. 스스로 속이지 말라. 하나님은 만홀히 여김을 받지 아니하시니 뭐래요? 사람이 무엇으로 심든지 그대로 거두리라. 아멘. 그렇다면 우리는 말씀을 통한 심음의 법칙이 무엇인가를 알아서 올바로 심는 한빛의 성도님들 되시기를 주님의 이름으로 축원합니다. 자, 심음의 법칙 첫 번째 뭘까요? 시작. 하나님은 항상 지켜보십니다. 어떻게 심는지 항상 눈동자같이 지켜보고 있는 거예요. 자, 7절 다시 한번 읽어보겠습니다. 오늘 본문의 7절 읽습니다. 스스로 속이지 말라. 하나님은 만홀히 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로. 하나님은 만홀히 여김을 받지 않는. 그러니까 우리가 심을 때 하나님을 속인다는 거죠. 그러면 속이면서 내가 제대로 심지 않으면서 정말 무언가를 얻으려고 불로소득, 불이한 소득을 하려는 그것을 뭐라고 표현했느냐? 하나님을 만홀히 여긴다. 하나님을 가볍게 여긴다. 하나님을 경히, 그러니까 하나님을 아주 가볍게 여긴다. 하나님 무시하는 거예요. 하나님 업심여기. 우리가 정말로 하나님이 보고 계시다는 것은 뭡니까? 어떻게 심느냐 보는 거예요. 자, 아까 마태복음 25장에 달란트 비유를 했지만 한 달란트, 두 달란트, 다섯 달란트 받은 자에게 지금 주인은 제가 그것을 가지고 어떻게 할까를 본다는 거죠. 여기 있던 원래 교회에 있던 목사님이 배움으로는 엄청나게 많이 배웠어요. 엄청나게 배웠고 영어 동시 통역도 하고 대단해요. 그런데 그것이 나는 이걸로 이렇게 해서 한다. 잘못 심는 거예요. 심음은 노력이 따르죠. 우리가 시편 126편에 보면 눈물을 흘리며 씨를 뿌리는 자, 눈물을 흘리며 씨를 뿌린대요. 씨를 뿌릴 때 그냥 씨 뿌리는 게 아니라는 거죠. 여러 가지 이 농부가 씨를 뿌리기까지는, 씨를 뿌리며 거두기까지는 얼마나 많은 노력이 있어야 될까요? 거둘 때까지 초조하고 그 열매가 맺혀지기를 바라는 그 모습. 하나님은 지금 여러분들 지켜보고 계세요. 어떻게 심는가? 무엇으로 심는가? 중심을 다해 심는가? 자, 심음을 예배라고 한번 우리가 적용을 해봅시다. 예배를 어떻게 심는가? 주님이 지금 보고 있다는 거예요. 자, 심음을 기도로 우리가 적용해 봅시다. 기도를 어떻게 심고 있는가? 찬양을 적용해, 찬양을 어떻게 심고 있는가? 우리가 지난주 오후에 교회 청소를 했어요. 교회 청소 막 힘들죠. 근데 바꿔서 한번 생각해 보세요. 여러분, 나눠서 했던 거 힘들죠. 근데 그 많은 것을 몇 명이 한다고 생각해 봐요. 얼마나 힘들겠냐고요. 여러분들, 그 많은 것을 저하고 몇 명이 하고 있어요. 19년 동안을 그렇게 해왔어요. 그런데 그것을 우리가 나눠서 하죠. 심는 거예요. 심을 때 어떻게 심을까요? 농부가 심을 때 아이고 나는 이거 심으나 마나 이렇게 심는 사람 한 사람도 없어요. 씨를 뿌릴 때에 나지 아니할까? 아니, 씨를 뿌리면서 안 날 거야 하면서 왜 씨 뿌려요? 우리의 행동을 지켜보세요. 어떻게 심는가? 무엇을 심는가? 하나님이 지켜보고 계신다. 따라서 하십시오. 하나님이 항상 지켜보신다. 그러면 우리가 심을 때 잘 심겠죠? 최선을 다해서 심겠죠? 왜? 전능자 하나님이 보고 계세요. 주인이 보고 계세요. 그럼 왜 보고 계실까요? 하나님은 그
그분이 말한 것에 책임을 지려고 보고 계셔요. 어떻게 심는지 봐야 그 열매를 줄 거 아니겠어요? 아니 불로소득으로 그냥 하려는 사람 안 준단 말이에요. 그거 줬는데 아이고 내가 복권이 당첨됐더라. 근데 그 사람이 과연 복권이 당첨된 후로 얼마나 그 사람이 정말로 잘 살을까? 복권 당첨된 사람 확률적으로 몇 명 빼놓고는요 다 빌어먹는데요. 말이 됩니까? 아니 말이 되냐고요. 하나님이 지켜보시는 이유는 어떻게 심느냐에 심는 대로 정말 최선을 다해 심는 자에게 어떤 열매를 줄까 하나님께서 스탠바이 하고 계셨다가 때가 될 때 주시려고 하나님이 지켜보시는 거예요. 두 번째 심음의 법칙 두 번째 읽어봅시다. 영생을 위하여 심어야 합니다. 8절 같이 천천히 읽어보겠습니다. 자기의 육체를 위하여 심는 자는 육체로부터 썩어진 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 아멘. 자, 오늘 8절에 보니까 우리가 심어야 할 것이 무엇일까? 9절 초반에 보면은 우리가 심어야 될 것을 정확하게 말하고 있는데 뭐라고 말합니까? 우리가 선을 행하되 선을 행하되. 우리가 심어야 될 것은 하나님의 선이에요. 선하신 하나님의 뜻이죠. 디모데전서 2장 4절 말씀처럼 하나님 모든 사람의 구원을 얻으며 진리를 아는 데 이르기를 원하노라. 하나님의 선은 한마디로 복음입니다. 복음. 하나님이 하나밖에 없는 독생자들 예수를 이 땅에 보내 죽기까지 했는데 여러분들이 정말 누군가를 위해서 여러분들의 자식을 정말로 세상에 나가서 사람들에게 벌거벗기고 옷 입혀다가 침 뱉고 여러분들의 자녀를 그렇게 했다고 쳐보세요. 그렇게 해서 저들을 구원하려고 십자가까지 지시고 온갖 피를 위해서 죽으셨는데 사람들이 예수를 믿지 않는다면 그 복음을 받아들이지 않는다면 하나님이 얼마나 가슴이 아플까요? 내가 저들을 위해서 하나밖에 없는 내 아들을 이 땅에 보내 죽게 했는데 하나님의 선은 복음이에요. 우리가 복음, 예수 그리스도예요. 예수 그리스도를 우리가 심는 거예요. 할렐루야. 그래서 우리는 복음을 심기에 육체를 위해서 심어서는 안 된다는 거예요. 아, 내가 열심히 예배를 드리고 찬양하고 기도했더니 아, 내가 정말로 갑자기 누가 1,000만 원 1억을 줬더라. 이런 법칙은 없는 거예요. 기복신앙인 거예요. 기복신앙. 복. 성경은 뭐 이따가 나오겠지만 복이 영생의 복이에요. 이미 우리는 복을 받은 자들이에요. 그럼 땅에서 받는 복은 뭘까요? 덤으로 사는 복인데 그것은 안 받은 게 주면 땡큐, 안 줘도 땡큐. 주면 더 땡큐죠. 뭐 아까도 얘기했지만 우리 한빛교회가 저쪽 주사랑교회 있었을 때 정말 힘들고 어렵고 차도 막 여러분들 요즘 감사해야 돼요. 여러분들 차 탈 때 한 번이라도 여러분들 절대 불평해서는 안 돼요. 옛날 차 생각해 보세요. 새벽 예배 운행하다 들들들 해가지고 우리 권사님 태우고 그냥 쪽팔리겠죠. 정말 그때 저 진짜 많이 쪽팔렸어요. 막 차가 뒤에서 막 뭐 연기 나지 차는 탈탈탈탈 하고 가지도 않지. 지금은 뭐 여러분들 뭐 아주 VIP예요. VIP. 차 탈 때 절대 불평불만하면 안 돼. 아유 뭐 쫌내만해. 얘는 우리가 육체를 위해서 심는 것은 내 욕심을 위해서 심는 거예요. 하나님 앞에는 순수하게 심으시길 주님의 이름으로 축원합니다. 육체를 위해서 심는다는 것은 내가 욕심이 나기 때문에 불법으로 심어져요. 불법으로 일확천금을 노리기 때문에. 여러분 많은 이단자들 보세요. 불법으로 심잖아요. 눈에 보이는 것은 정말로 많은 것이 내게 축복으로 주어진다고 생각하지만 그 이단자들, 그 이단을 섬기고 그런 사람들 보세요. 사람들이 어떻게 되고 있나.
망가지고 깨지고 부서지고, 마치 다단계처럼요, 이렇게 레벨을 매겨가지고 처음에는 높이 올려줘요. 정말 이거 이단자 비슷하게 활동하는 목사님들도 많아요. 이런데 다 지금 주변에 있는 많은, 정말 많은 사람들 움직이는 그 목사님이 결국 조직적으로 다 이렇게 저렇게 이렇게 저렇게 해가지고 그들에게 뭔가 레벨을 매겨서 다단계처럼 몇백을 사람을 몇 명 끌어오면은 뭘 주고, 근데 뭐 핸드폰을 팔게 해가지고 뭐 해가지고 뒤에 그런 것들이 있더라. 저도 몰랐는데 불법을 심는 것은 결국은 남아도 남는 게 아니에요. 불법을 행한 자는 하나님 버리셔요. 마태복음 7장 22절에, 마태복음 7장은 마태복음 5장부터 시작된 하나님이 입을 열어 예수님이 입을 열어 가르쳐 가르쳤다면서 산상보훈, 산상수훈의 지혜의 말씀과 은혜의 말씀과 보석 같은 말씀을 주시면서 결론적으로 얘기할 때 바로 이 말씀을 전하는데, 읽어볼까요? 그날에 많은 사람들이 나더러 이르되 주여 주여 우리가 주의 이름으로 선지자 노릇하며 주의 이름으로 귀신을 쫓아내며 주의 이름으로 많은 권능을 행치 아니하니까 하리니, 그때 주님이 뭐라고 합니까? 그때 내가 저희에게 밝히 말하되 내가 너희를 도무지 알지 못하니 불법을 행하는 자들아 내게서 떠나가라 하리라. 아멘. 복음의 핵심이 이루어지지 않고 세상적인 어떤 늘려나가고 내가 무엇을 했든 행위를 강조하고, 그런데 그것이 불법이래요. 그러니까 왜 불법, 주님이 그걸 판단 못할까요? 그것이 불법인지 참법인지 모를까요? 주님은 아셔요. 이게 열심히 했는데 그것이 불법이래요. 제가요, 이제 저희 노예 통합하면서 어떤 목사님이 목회도 안 해요. 근데 저번에 이제 시찰에 이제 그 지방으로 이제 좀 우리 노예 목사님이 이제 지방이 조그만하게 기도원식 좀 쉼터를 만들어 거기서 모였어요. 그래서 2층에서 이제 남들 목사님끼리 했는데 참 말도 안 되는 얘기를 해요. 아유, 그거 듣고 있으니 피곤하기도 하고 막. 그런데 뭐라는 줄 아세요? 목회도 하지도 않으면서, 그리고 목회 실패자 중에 실패자가 우리한테 조언하는 거예요. 그러니까 목회, 나는 어떻게, 그런 사람들 있잖아요. 만나면 막 침이 바르도록 막 자기를 자랑하고 그러는데 목회도 안 해요. 그리고 성도도 없어요. 아무것도 없는데 뭐 자기가 왕년에 찬 사람 보고 제대로 된 사람 하나도 없죠. 그 목사님 말, 교회 부흥하려면 돈 주고 한 사람, 그 전도할 수 있는 전도사님을 100만 원씩 사가지고 20만 원 해서 2천만 원 이렇게 해서 하면은 그 나중에 하다 보면 더 남고 남긴다 그랬어요. 아니 무슨 장사를, 아니 설령 장사를 해도 100만 원씩 20명 사서 전도 나간들 뭐 2천만 원의 수익이 떨어지고 그 이상의 수익이 떨어지고, 진짜 이게 진짜 저보다 목회 선배만 아니고 나이만 그랬으면 줘박아주고 싶더라고요. 진짜 말이 됩니까? 네? 그게 전도입니까? 여러분, 왜 불법을 했는지, 그래 하나님 버리는 이유의 증거가 바로 이거죠. 잘못 심었다는 거예요. 잘못 심었다는 거예요. 무엇으로 심느냐의 문제죠. 무엇으로 심느냐. 오늘 성경 육체를 위한 심음을 뭐라 합니까? 육체를 위해 심는 자는 육체로부터 뭐예요? 썩어질 것을 거둔대요. 썩어질 것을 거둔대요. 아니 열심히 심었는데 왜 그것이 썩을까요? 그게 성경의 심음의 법칙은 육체를 위해서 심으면 많이 거뒀는데 썩어진대요. 만나 아시죠? 만나. 욕심을 가지고 하루치만 먹으라는데 이틀치, 3일치, 한 달치 해봤자 그 다음날, 하루치 외에는 그 다음날 다 벌레가 먹어 죽게 돼 있는. 왜 그 만나의 원리를 우리에게 주셨을까요? 왜 예수님께서는 주님이 기도를 가르칠 때 우리에게 일용할 양식을 주시고라고 했을까요? 저와 여러분들에게 주어진 오늘 하루의 삶이 어쩌면 주님이 우리에게 주신 일용할 양식이죠. 그렇게 우리가 육체를 위해서 심는 것은 결국은
복음 외의 것들로 심어서 어떤 우리 동서형님이 꽤 오래됐는데 BYC 속옷 가게를 처음 차려 벌써 꽤 오래됐죠. 20년이 넘는 것 같은데 속옷 가게를 차리면서 뭐냐면 앞에 교회를 나가야겠대요. 이거 웬일이에요? 교회를 나간다 그랬더니 교회를 나가면은 내가 장사하는 거 아니까 교인들이 와서 사줄 거냐 그랬더니 제가 그랬어요. 형님, 그 교인들이 많으면 그게 속옷 가게 장사하는 사람이 한두 명 있겠냐고. 그걸 장사하는 사람이 한두 명 있겠냐고. 그럼 다 그분들이 뭐 성도들이 거기서 한다면 얼마나 부담되고 그러겠냐고. 그거 안 돼요. 왜냐면요, 인간적인 생각으로 신앙생활하고 교회 생활하고 우리가 좀 예배 생활하면 안 돼요. 그러면 우리는 어떤 육체를 위한 심음이 있고 반대로 어떤 심음이죠? 성령을 위한 심음이 있다라는 거예요. 성령을 위한 심음. 성령을 위해 심는다는 사는 성령으로부터 영생을, 그러니까 성령으로 심었더니 성령으로 영생을 거두는 것은 성령님이 책임을 져 주신다는 거예요. 성령님께서 책임져 주신다. 왜? 그분의 이름을 걸고 하시니까 우리가 그분의 이름을 걸고 하는 거예요. 그렇기 때문에 우리는 성령으로 심어야 해요. 성령님이 책임져 주십니다. 성령님이 함께 하십니다. 아멘. 하나하나 끈기 있게 그렇게 심어보세요. 이 전도 방식이 다 다른데 우리 사모님은 지금 여기 밑에 그 철물점하고 옆에 그 옷 수선하는 집에 밥을 갖다 주는데, 지난주에 제가 이제 사모님이 이제 또 사모님 시키니까 제가 수요일날 금요일날에는 안내양도 했다가 또 주일날에 이제 제가 이제 밥 배달까지 했어요. 근데 그분들이 그냥 황공해하더라고. 목사님이 친히 오셨냐고. 여러분들 보세요. 성령을 위해서 심는 거예요. 나 자신을 위해서 심는 게 아니라 복음을 위해서 심는 거예요. 네? 여러분의 섬김과 헌신이 기쁨이 돼요. 열매 맺는 아름다운 교회. 어디서 많이 들어봤죠? 섬김과 헌신이 기쁨이 되어 열매 맺는 아름다운 교회. 성령을 위해 심는다는 것은 내 욕심을 내어버리고, 내가 정말 조금 힘들고 어려워도, 내가 정말 상황 속에서 어떤 남들이 정말로 나만 하는 것 같고 그래도 여러분 성령을 심는다는 성령으로부터 뭘 거둔다고요? 영생을 거둔대요. 할렐루야. 성령님은 영생을 주시기 위해서 우리 가운데 심게 하신 줄 믿으시기 바랍니다. 세 번째 심음의 법칙. 세 번째 심음의 법칙은 뭐라고요? 세 번째 심음의 법칙. 심는 대로 반드시 거둡니다. 세 번째 시작. 심는 대로 반드시 거둬요. 오늘 성경은 이렇게 표현했어요. 때가 되면 거두리라. 때가 되면 거두리라. 무엇이든지 때가 있습니다. 대표적으로 하나님이 독생자 예수님을 세상에 보내실 때도 때가 참에 보내셨어요. 때가 참에. 여러분, 그 예수님 오시겠다고 언제부터냐면 아담과 하와가 범죄할 때 짐승을 잡아 가지고서 입힐 때부터 사실 예수님이 오실 것을 예언했죠. 그리고 많은 이제 구약 시대 때 시간이 흐르면서 많은 사람들이, 그리고 이제요 그 성경에 보면은 이제 말라기서에서 다 끝나고 이제 그 중간 시대가 있어요. 그것은 연도를 표시할 수 없어요. 지난주에 오후 예배 끝나고 이제 우리 아는 분, 그 전에 저하고 선교까지 나가서 통역까지 했던 집사님이 조선족 집사님이에요. 근데 이제 자기가 이제 불교나 도교나 얘기하면서 기독교 역사가 얼마나 됐느냐? 불교는 엄청난 역사를 가지고 다른 종교는 얼마나, 기독교가 무슨 역사도 없는 그 무식한 소리예요. 모르는 거예요. 여러분, 우리가 역사를 창세기부터 하면은 우리가 흔히 역사, 그러니까 그
연대를 알 수 없는 거예요. 창세기 12장에 시작한 이제 족장 시대, 아브라함부터 시작된 시대로 시작해서 지금 약 이제 5,000년이 지난 거거든요. 그 5,000년만 바라보고 기독교 역사가 5,000년밖에 되지 않은, 그것은 정말로 성경을 모르는 거예요. 그 중간에 그 연대를 측량할 수가 없고, 실질적으로 신학자들이 구약시대 보면 창세기 때 아담이 몇 살 살았고 최고 많이 살 969살 살면서 이렇게 그 자손들 하면요, 역사가 이게 계산할 수 없는 연대가 나와요. 어디서 주워 들은 걸 가지고 기독교 역사가 그렇다라고 따지고 묻기 시작하는데요. 술 한잔 하니까 막 더 따지고 묻기 시작하는데, 저랑 선교까지 갔다 왔던 분이, 저는 옛날 생각해서 그 대화를 했는데, 얘기를 그만하자 했는데도 갑자기 밥 먹다 또 하고. 여러분 보세요. 메시아를 기다리는 때가 역사적으로 따졌을 때 그냥 단순히 아브라함 시대 때부터 5,000년의 역사가 아니라 정말 수많은 때를 기다렸어요. 근데 예수님 진짜 오셨어요. 2000년 전에. 그렇기 때문에 우리는 예수님도 때가 차면 여러분들 얼마나 많은 기다림이 있었어요. 예수님 이때 오시기까지. 우리 기다리면 아무것도 아니에요. 정말 여러분들, 우리는 기다림에 있어서 하나님의 때에 반드시 거둔다는 거예요. 할렐루야. 이거 언제 거두지? 이거 언제 거두지? 이것은 우리의 생각이에요. 물론 우리 때 못 거둘 수도 있고 다음 때 거둘 수도 있어. 언제 거둘지. 하지만 하나님 것인데 중요한 것은 반드시 거둔다. 할렐루야. 여러분들 지금 막 이제 여러분들 제가 간증하세요. 손주들 간증하시라고. 그럼 간증한다는 것은 내가 그만큼 손주들을 위해서 기도해서 기도의 열매가 있었기 때문에 간증하겠죠. 그냥 단순히 그냥 아무 관심도 없고 심잖아요. 우리 권사님들 자꾸 손주들을 위해서 심고, 지난주에도 우리 목사님 이 손주들과 같이 특별 기도하면서 심고, 아이들이 정말로 우리 어른들도 하긴 힘든 헌금을 매일마다 정말로 큰 돈이, 아이들한테는 엄청 큰 돈이에요. 그거를 매일 헌금을 하고 심었어요? 반드시 거둡니다. 할렐루야. 목표를 세우고 심었을 거 아니에요. 반드시 거둬요. 아멘. 하나님은 공 것이 없어요. 절대로 공 것이 없습니다. 제가 그랬잖아요. 나비 효과, 버터플라이 이펙트라고요. 나비의 날개짓이, 중국과 뉴욕은 굉장히 먼 거리잖아요. 근데 중국에서의 나비의 날개짓이 저 뉴욕에서 폭풍을 일으킨다는 설이에요. 제가 오늘도 우리 조집사님하고 이제 예슬이 가면서 대동여지도 이렇게 그 뉴스에 나오더라고요. 여러분 생각해 보세요. 지금은 우리가 인터넷에 보면 지도 그러면 쫙 나오니까 세계 지도 딱 보이지만, 저는 아무리 봐도 신기해요. 여러분 생각해 보세요. 걸어서, 여러분 이렇게 다닌다고 이거 나옵니까? 이게 우리나라 모양이? 그 제가 그랬어요. 성령님이 분명히 지혜를 줬을 거다. 성령님이 쓰게 했을 거다. 아니면 저거는 어떻게 할 수가 없어요. 그럼 그 시대에 성령님 계시냐? 왜 안 계셔요? 태초부터 계셨는데. 여러분 지금요, 과학이 발달돼서 엄청난 역사가 나타나죠. 성령님이 일하고 계셔요. 여러분 우리가 어디서 왔는가? 우리 하나님으로부터 왔는데 그 지혜가 누가 줬을까요? 지금 여러분 스마트폰을 가지고 별거 다 하고 진짜 그런 시대가 오고 지금 우주정거장을 계획하고 이거 그 누가 하냐고요? 인간이 하긴 하죠. 그러면 그 지혜가 어디서 날까요? 성령 하나님께서 역사하는 거예요. 여러분 우리의 삶 자체에서는 반드시 때가 되면 거두기 때문에 우리는 그냥
성령을 위해서 심기만 하면 돼요. 성령님, 내가 자녀들을 위해서 심습니다. 손주들을 위해서 심습니다. 먼저는 저들이 이제 나오기 그때 얘기할게요. 그렇습니다. 때가 참회라는 말은 하나님의 시간, 하나님의 타임. 시간에 되냐 하나님의 시간에 그 인간의 착각 하는 시기가 있어요. 하나님의 시간, 때예요. 그 시간은 그냥 내일 모레 딱 아니에요. 하나님이 독생자 예수님을 정말 기다렸더니 아담과 하와 시대부터 예고했던 그 짐승의 짐승을 잡아서 가죽 옷을 입혔던 그때부터 기다리고 언제 오셨어요? 엄청나게 역사가 몇천 년이 아니에요. 지금 예수님 오신 로마 시대 때 그 2000년 전이고 그 족장 시대가 5000년이면 이게 연대 불어서래요. 연대를 측량할 수 없어요. 그게 몇만 년일지 몇십만 년 될지 그 부분을 모르고 단순히 그냥 기독교 역사가 이게 얼마밖에 되지 않는다. 근데 어떻게 불교를 능가하느냐? 인간이 어디서부터 왔느냐? 그런 무식한 소리를 하는 거예요. 제가 변론해봤자 못 알아들으니까 그냥 멈췄지만, 여러분들 때가 되면 거두는데 그 때가 언제 때라고요? 하나님의 때, 하나님의 시간. 할렐루야. 체칵 흐르는 크로노스가 아니라 하나님의 때, 카이로스예요. 하나님의 시간. 세 번째요, 심음의 법칙. 네 번째죠. 네 번째. 제가 살을 안 썼네요. 네 번째 있습니다. 기회가 있을 때 심어야 됩니다. 아멘. 갈라디아서 6장 10절 전반부에 이렇게 기록되어 있죠. 읽어볼까요? 그러므로 시작. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되, 기회 있는 대로. 복음의 기회는 항상 주어지는 것이 아니에요. 기회가 사라지기 전에 곧 우리에게 기회를 줄 때라는 겁니다. 기회를 줄 때예요. 우리에게 늘 기회가 있는 게 아니에요. 오늘 성경은 기회 있는 대로 하나님이 우리에게 지금이 기회를 주셨다는 거예요. 그런데 마귀는 나중에 기회를 잡으라. 나중, 내일 그러죠. 어떤 분은 제 성격이 급하다. 물론 급해요. 근데 저는 내일보다 지금이에요. 지금. 왜요? 내일은 까먹고 또 못할 수도 있고. 지난주에도 수요예배 끝났는데 목사님이 이게 뭐가 안 돼요. 그때 이게 실수로 누가 끊었어요. 근데 내일 하면 제가 내일 하다가 까먹은 게 한두 개가 아니에요. 그래서 생각날 때 빨리, 여러분들 간식 먹을 때 빨리 가서 납땜해가지고 딱 해서 지금 아까 목사님 마이크 나왔잖아요. 제 성격이 급하네. 목사님 그러면 그렇게 안 하면 까먹는다니까 이제는요. 그걸 할 사람도 없고 기회 있을 때 하는 거죠. 기회 있을 때, 기회가 주어질 때, 지금 기회다. 하나님이 저와 여러분들에게 그래서 선지자님 말합니다. 지금 은혜 받을 때예요. 구원의 때로다. 지금이라. 지금 심을 때라는 거예요. 할렐루야. 이제 우리 상욱이가 중학교 들어갔잖아요. 중학교 1학년 때가 중요해요. 지금이 중요해요. 지금. 중학교 2학년 때 하지 안 돼요. 지금이 중요하다. 지금 내가 무엇을 위해서 뭘 해야지. 여러분 그러죠. 은혜 받으면 작정해서 내가 하나님 앞에 정말로 내가 이렇게 헌신해야지. 내가 가진 예물 내가 꿈쳐둔 거 내가 이거 해야지. 지금 안 하면 그 다음에는요 맘 변해요. 그래요 안 그래요? 다 그래요. 맘 변해요. 지금이에요. 지금. 아까 우리가 기회가 뭘까요? 하나님의 선이죠. 복음 전하는 거예요. 남편들에게 내일 했다가요 하나님 언제 불러갈지 몰라요. 껄껄껄 나중에 껄껄껄 하지 마시고 가서 한마디라도 입을 여세요. 내가 하는 게 아니라 성령을 위해 심는 게 성령께서 책임지는 거. 아까 얘기했잖아요. 성령을 위해서 심는 자는 성령께서 영생을 거두게 하신대요. 할렐루야. 여러분들의 가정에서 예수 믿지 않는 사람들에게 여러분들의 입술을 벌려서 하면 성령을 심으면 성령께서 책임진다고 믿고 선포하십시오. 기회가 사라지기 전에 우리에게 기회를 줬을 때 우리는 지금이 우리에게 주신 하나님의 선을 행할 기회다. 할렐루야. 심을 때다. 할렐루야.
결론은 뭡니까? 10절 말씀 후반부에 보니까 이렇게 되어 있습니다. 더욱 믿음의 가정들에게 할지니라. 더욱 믿음의 가정들에게 할지니라. 여러분들, 저 여러분들이 다 믿음의 가정이죠. 근데 아직 그리스도의 남은 고난을, 정말 저들에게 복음을 전해들 내가 육체의 희생이 있어요. 그래서 골로새서 1장 26절은 그리스도 남은 고난이 있어서 내가 그리스도의 남은 고난을 해요. 내 육체가 희생하고 헌신하고 믿음의 가정들을 세우기 위해서, 내 교회가 믿음의 가정이 되기 위해서, 정말 제가 저번에 간증했던 대만교회 어떤 권사님의 장례식장에 정말로 그 모든 가족들의 100여 명이 다 대만교회 성도더라. 아멘 좀 해보세요. 부럽지 않아요? 내 후손들이 100명의 크리스천들이, 대만교회는 다 특수부대예요. 다 열심히 해요. 주의 종의 그 말씀 앞에 깃발을 꼽으면 꽂은 대로 막 해요. 돈 하나도 없는데 지금 여기 건물을 짓는데 2억 들어갑니다. 돈 하나도 없어요. 그러면 기본적으로 하고 있는데 들으면, 아유 우리 목사님 무슨 돈도 없는데 또 한마디도 안 해요. 하자 그러면 아멘하고 저들이 막 땀 흘리고 이러고 직접 다 해요. 그래서 멋지게 하나 앞에 헌신을 드리고 딱 끝나요. 뭐 더 뒤로도 안 돌아봐요. 저 우리가 전내 만에 하지도 않아요. 기록상 남겨두고 영상 남겨두지만, 아 저거 우리가 해서 이렇게 했다 자랑하지도 않아요. 하나님이 주신 기회에 그냥 하는데, 믿음의 가정들이 하는 거예요. 믿음의 가정들이. 대만교회 부흥의 비결은 다른 게 아니더라고요. 한 사람이, 어떤 사람이었는데 그 가정 식구들잖아요. 그 식구의 사촌 팔촌에 다 오니까 부흥이 되겠어요 안 되겠어요? 자동으로 되는 거예요. 제가 뭐 우리 이형자 권사님이 여기 안 계시지만, 우리 조선아 집사님도 오고 뭐 우리 가정들 다 오니까, 그 당시에는 그 저기 그 황현 집사님도 있었고 뭐 이랬잖아요. 그때 뭐라고 했어요? 아이 목사님 교회 다 목사님 식구들밖에 없네. 그래서 제가 뭐라 했어요? 조선아 집사님 우리가 전도했어요. 그냥 온 줄 아세요? 우리 얼마나 희생인 줄 아세요? 다 우리가 정말 전도하고 전도할 때 열매 맺은 거예요. 그 제가 그랬죠. 그럼 권사님 저처럼 가족들 전도해 오세요. 여러분들, 왜 하나님께서 가정을 주셨어요? 믿음의 가정들에게 하라는 거예요. 할렐루야. 믿지 않는 가정이 우선이 아니라 믿음의 가정들에게 하라. 할렐루야. 믿음의 가정들이 우선이라는 거예요. 지금은 아무것도 아니에요. 이제 좀 있어 보세요. 이제 믿음의 가정들이 세워서, 그래서 가정들이 세워져야 돼요. 기회 있을 때 믿음의 가정들에게 하라고 성경이 오늘 말하는 것은, 심음의 법칙에서 가장 중요한 것이 믿음의 가정들이 시작해야 되는 거예요. 할렐루야. 저 여러분들이 믿음의 가정이라면 여러분들이 지금 right now 지금 시작하세요. 2026도 우리가 다시 새롭게 시작하자 그랬으면은 이제는 행해야죠. 어떻게 해서든지 정말로 복음을 전해야죠. 언제까지? 내일? 언제요? 언제? 마귀는 속삭입니다. 내일에. 내일은 항상 내일이에요. 그러나 지금은 항상 지금인 줄 믿으시기 바랍니다. 지금은 항상 지금이에요. 근데 내일은 항상 내일이에요. 내일은 없는 거예요. 왜? 그날 가면 또 내일이 되니까. 하나님의 시간은 내일이 없어요. 지금이에요. 지금. 왜? 항상 지금이야 우리가 움직이고 살아있는 것이 있기 때문에. 이제 이번 주 이거 전했던 말씀을 가지고 금요일날 서로 나눌 거예요. 네? 제가 원고를 우리 권사님들 잘 못 보니까 의미는 없겠지만 원고 보내나 마나죠. 원고는 별로 큰. 우리 목사님 이제 그 테마만 1, 2, 3, 4만 사진 하나 찍어서 우리 저기 올려주세요. 그래서 금요일 날은 우리가 그거 가지고 또 내가 적용을 했다 아니면 할 것이다 이런 것들 나눌 거예요. 그래서 이런 숙제예요. 첫 번째 뭐라고요? 하나님이 지켜보신다. 한번 하나님이 지켜보신다. 자, 두 번째 뭐예요? 영생을 심는다. 세 번째, 심는 대로 반드시 거둔다. 네 번째, 기회가 있을 때 심어야 된다. 결론은 믿음의 가정들에게 할지어다. 우리가 이것을 가지고 우리가 적용을 해보는 거예요. 이제 처음부터 우리가 막 적용돼서 팍팍 일어나면 얼마씩 아니에요. 계속 이것도 심는 거예요. 이렇게 우리가 수요일날 말씀 나왔던 금요일날 대화하고 우리가 나면 이제 다음 주 금요일날 뭐 하나씩 가져오라 그랬어요.
정말 이때 정말 기쁨으로 가져오세요. 내가 무엇을 여기서 줄 것인가. 바나나 한 송이를 가져온다든가 뭐 이렇게 서로 나누고 그것을 나누면서 우리가 금요일날 이제 교제를 나눌 거예요. 그리고 이걸 가지고 저쪽 방에서 그래서 이제 사람이 많아지면은 이제 셀로 나눠주고 이렇게 해야 되겠죠. 그래서 우리가 이제 적용이 금요일 시간이다. 기대하십시오. 이제는 그때는 우리가 서로 나누고 함께하는 시간 기대하시고 우리가 준비하시길 부탁을 드립니다.